আসসালামু আলাইকুম, আমি মোহাম্মদ শাহেদ মুশাররফ, আপনারার কটাই মিয়া। আজকে আমার মেয়ে ফাতেমা মুশাররফ ঈশা, ঈশা মিডিয়ার যে ঈশা, তাইন লাগিয়া আজকে তান 4 বছর পূর্তি হিসাবে ঈশা মিডিয়া প্রোডাকশনের পক্ষ থাকি আজকে আমরা কেক কাটলাম ঘরোয়া পরিবেশে। তো আমার মেয়ে লাগি আপনারা সবে দোয়া করবা, আমরার লাগি দোয়া করবা, আমরা এই ঈশা মিডিয়া পরিবারো যে বা যারা আছি, আমরার লাগি দোয়া করবা। আমার এই মেয়ের বয়স বর্তমানে 4 বছর। তো ওই হিসাবে আজকে 4 বছর পূর্তি হিসাবে একটা কেক কাটলাম। তো আর আমি কিচ্ছু কওয়ার নাই। এখন মন্তাজ আলী হোসেন, মন্তাজ আলী দেখরানি কতখান লম্বা। আসসালামু আলাইকুম। আসলে আমারে তো আর চিন্তা পরিচয় দেওয়া লাগতো না। আসলে আমরা ফাতেমা মুশাররফ ঈশা, আমরা ঈশা মিডিয়ার কর্ণধার কই আমরার বসরে, অইলে কি মূল কার্যকারী অইলা তাইন, মূল খুঁটি অনো। এর লাগি আমরা সকলে দোয়া করতাম আল্লায় তাইরে লাখ লাখ বছর হায়াত দিতা। আর আমরা যতদিন বাঁচিয়া আছি ঈশা মিডিয়ার অইয়া তো কাজ কররাম, আপনারাও আমরার লগে থাকবা, অতটুকু। ভালা থাকবা সব। আসসালামু আলাইকুম। আজকে আমরার ফাতেমা মুশাররফ ঈশা, যে ঈশা মিডিয়ার মেইন মালিক, তানোর বার্থডে। তো বার্থডে উপলক্ষে তান দীর্ঘায়ু কামনা কররাম, আল্লায় 1000 বছরর হায়াত দিতা। আসসালামু আলাইকুম। আজকে আমরার এমন একজনের বার্থডে, আমরার সবচেয়ে মায়ার মানুষ তাইন। পাশের মাই গো। আচ্ছা, আমার মাই ফাতেমার আজকে বার্থডে, দোয়া করবা আপনারা, তাইন যেন সুন্দরভাবে সুস্থ থাকইন, ভালা থাকইন, অখানউ দোয়া করবা সবে, তাইনর আজকে বার্থডে। আসসালামু আলাইকুম। আজকে ফাতেমা মুশাররফ ঈশার জন্মদিন। আমি মামুলি দোয়া করি, আল্লাহ হায়াত দিতা। আসসালামু আলাইকুম। আমরার মালিকনির বার্থডে, বুঝছইন নি? আপনারা দোয়া করবা। আর আমরার ভাতিজা, খালি মালিকনি তো খালি জবলো অত সময়। যে মেইন খুঁটি, যে বেটার কাছে কদিন বাদে চাবি থাকবো, বেচারা বেমার, আপনারা দোয়া করবা আমরার ভাতিজার লাগি, ফারদিনর লাগি। আর আমরার ভাতিজার লাগি দোয়া করবা, আল্লাহ দুইজনরে নেক হায়াত দিতা, লগে আমরার ভাইরে ভাবিরেও দিতা, বুঝছইন নি? আসসালামু আলাইকুম। আসসালামু আলাইকুম। আজকে আমরার মামুনি ঈশার জন্মদিন, তাইর লাগি আপনারা সবাই দোয়া করবা, তাই সুস্থভাবে ভালোভাবে থাকতো, অনেকদিন বাঁচতো। আর তাইর ছোট ভাইটা, আমরার ভাতিজাটা খুব অসুস্থ, আপনারা সবাই তার লাগি দোয়া করবা। আসসালামু আলাইকুম। আমরার ঈশা মামুনির লাগি সবাই দোয়া করবা, আর তান ভাই অসুস্থ, তান লাগিও সবাই দোয়া করবা, আল্লায় তাড়াতাড়ি সুস্থ করতা। আসসালামু আলাইকুম। আমরার ঈশা মামুনির লাগি সবাই দোয়া করবা, আজকে তাইর জন্মদিন, আর তাইর ভাইর লাগি দোয়া করবা, তাই ক্লিনিকো ভর্তি আছে। আসসালামু আলাইকুম। আমরার ঈশা মামুনির লাগি আপনারা সবাই দোয়া করবা, তার ছোট ভাই ফারদিনর লাগি দোয়া করবা, আর বিশেষ করি সবর লাগি, আমরা সবর লাগি আপনারা দোয়া করবা। আসসালামু আলাইকুম। আজকে আমার ছোট বোন ঈশার বার্থডে, আপনারা তাইর লাগি সবে দোয়া করবা, আমরার পরিবারের সবর লাগি দোয়া করবা, বিশেষ করে আমরার ঈশা মিডিয়া যে বা যারা জড়িত আছইন সব শুভাকাঙ্ক্ষীর লাগি সবে দোয়া করবা। আসসালামু আলাইকুম। ভাই। আসসালামু আলাইকুম। একমাত্র আমার ভাতিজি ঈশা মুশাররফ, তার জন্মদিন। আর আমার ভাতিজা মেডিকেল অসুস্থ, সবাই দোয়া করবা আমার ভাতিজার জন্য। ভাই, ভাই কিছু বলে। আসসালামু আলাইকুম। পয়লা আমি আসলে ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ করিয়ার ঈশা মিডিয়ার পরিবারে, যে আসলে আপনারা অনেকে জানেন বা আপনারা দোয়াও করবা, আমার ভাতিজা ফারদিন মুশাররফ অসুস্থ, সিলেটের একটা ক্লিনিকো আছে আপনার ভর্তি। আর পারিবারিকভাবে আসলে কিন্তু আমরা কোনো জন্মদিন আজকে আমরা পালন করিয়ার না। আজকের জন্মদিন পালনটা অই গেছে আপনার ঈশা মিডিয়ার পক্ষ থাকি। আর ঈশা মিডিয়া বলতে আমার ভাতিজি ফাতেমা মুশাররফ ঈশা। আমি আসলে আবারও আমি ধন্যবাদ এবং কৃতজ্ঞতা প্রকাশ করিয়ার এই যে নাট্যকর্মী বা নাট্যপ্রেমী যে এই পরিবারটা আপনার ঈশা মিডিয়ার, আর আপনারা দোয়া করবা আপনার আমার ভাতিজির দায় এবং আমার অসুস্থ ভাতিজার দায়, এবং আমি দোয়া করিয়ার আপনার এই ঈশা মিডিয়ার সম্পূর্ণ পরিবারের দায়, আল্লাহ প্রত্যেকে আপনার আজকে যে তারা এবং তারার এই আওতায় যে আজকে যে তারা যে আমার ওই যে ভাতিজির জন্মদিনটা পালন কররা, আমি তারার কাছে আবারও আমি কৃতজ্ঞতা প্রকাশ করি এবং আমি দোয়া করি আল্লাহ তারার প্রত্যেকের আপনার নেক হায়াত দান করুক। Happy birthday to you, happy birthday to you, happy birthday to you. জোরে জোরে আরো, আরো। কেক কাটবো, কেক কাটবো। হাতে হাত রাখি, হাতে হাত রাখি। আমরা ছোট, ধরো। Happy birthday to you. Happy birthday to you. কি সুন্দর কেক। দেখি, আব্বা, মাইলি। ছোটই কেন, আমি যাইতাম না। আমার খাওয়ার। আমার খাওয়ানি হইতো না। না, না, সে খাও। ভাইয়া দিলে লোকা। ফাহমিদা। ও, দে তুই। বাদ দিল, ভিডিও বাদ দিল। হ্যাঁ, ওকে। ভাই, ভাই। স্টিল ছবি দিয়ে। এখন